よくできました。 여러분과 제가 매일 밤마다 깊은 근심을 해도 축복되는 근심이 있습니다. 皆さんが毎晩深い思い煩いを持ったとしても祝福に変わる思い煩いがあります。 무슨 근심입니까? どのような思い煩いでしょうか。 하나님의 뜻대로 살기 위한 그런 근심은 매일 밤마다 해도 괜찮습니다. 神の御心通りに生きるためのその思い煩いは毎晩しても構いません。 이런 근심은 할 줄 알아야 됩니다. そのような思い煩いができるようにならなければいけません。 왜 내게 돈이 없나? 내가 몸이 왜 아프냐? 내 인생이 왜 이러냐? 내 가정은 왜 이러냐? 저 인간 저거는 왜 이러냐? 내 가정은 이렇게 여러분이 들어가면은 그 사람은 실패합니다. なぜ私にはこれがないのか、あれがないのか、なぜ私の家庭はこうなのか、なぜあの人間はそうなのかという思い煩いに入っていくと、皆さんの人生は大変なことになってしまいます。 그런 근심은 쓰레기통에 버리세요. そのような思い煩いはゴミ箱に捨ててください。 근심다운 근심해야 됩니다. 思い煩いらしいようなものをしなければいけません。 내게 하나님의 뜻이 뭘까? 私に対する神の御心は何なのか。 하나님께서 나에게 뭘 원하고 계실까? 神様が私に何を願われているのか。 내가 일본에 왜 살고 있을까? なぜ私は今日本で生きているのか。 그런 근심하셔야 돼요. そのような思い煩いをしなければいけません。 그래야 그 사람은 하나님과 소통하게 되는 겁니다. そうしてこそその人は神と交わるようになります。 오늘 여기 그렇게 많은 사람들이 모여 예배를 그렇게 많은 사람이 모여 있지는 않습니다. この場に集まっている人が多くの人数ではありません。 부족하고 모자라고 우리는 연약합니다. また足りなく私たちは弱い存在で 그래도 す。 괜찮습니다. しかし大丈夫です。 지금도 하나님을 기쁘게 해드리시길 바랍니다. この時間であっても皆さんは神を喜べるように、神が喜ぶようにしてあげてください。 좀 하나님과 소통되는 삶이 되기를 바랍니다. 神と本当に交わるそのような人生になることを願います。 하나님 나라는 여기 있다 저기 있다 하고 너희 안에 있다고 그랬습니다. イエス様は神の国はこっちあっちでもないあなたの中にあると言われました。 하나님과 소통이 돼야 돼요. だからその神と交わりを持たなければいけません。 설교도 저 혼자 하는 게 아니고 설교도 하나님 말씀과 여러분께 서로만은 소통되는 설교가 돼야 돼요. 説教も一人じゃなくて神様の御言葉と皆さんが交わるフォーラムする説教にならなければいけません。 아무리 설교를 해도 여러분이 움직이지 않으면 소용이 없잖아요. いくら説教をしても皆さんがそれに反応しなければ意味がないものになってしまいます。 하나님께서 이렇게 말씀 주실 때 여러분도 예 아멘 맞습니다 이렇게 해야 여러분의 삶도 이렇게 새로운 창조가 나오게 됩니다. 神の御言葉の前で皆さんがそうです、アーメンと告白してこそ皆さんの生活に新しい再創造の祝福があるようになります。 지금부터 시작해도 괜찮아요. 今から始めても遅くありません。 유대인들은 강하고 힘있고 가진 게 많습니다. ユダヤ人たちは強くまた持っているものもたくさんありました。 교회당도 큽니다. 教会堂も大きかったです。 그러나 그들은 망했습니다. しかし彼らは滅びました。 왜 망했습니까? なぜでしょうか。 시키면 줄을 잘못 서서 망한 겁니다. 簡単に言うと間違った列に立っていたわけです。 여러분이 망하는 줄을 서면 안 돼요. 皆さんが滅びるしかない列に立ってはいけ 교회 와서 여러분이 실패하는 생각을 가지고 있으면 안 돼요. 皆さんが教会に来て失敗するしかない考えを持ってはいけません。 교회 와서 바리새인 같은 생각을 하면 안 돼요. 教会に来てパリサイ人のような考えをしてはいけません。 바리새인은 자기 욕심을 챙기는 사람들이에요. パリサイ人は自分の欲を満たす人々でした。 교회를 나와도 하나님하고는 생각이 안 맞아요. 教会に通っていても神とは考えが合いません。 예수님 말씀 듣지도 않습니다. イエス様の御言葉を聞き入れません。 오직 자기 동기와 자기 것만 위해서 교회 오는 겁니다. ただ自分の動機と欲のために教会に来ていた者たちです。 그래서 나라가 망하고 후대까지 2000년 동안 나라 없이 헤매다가 방황하는 나라가 이스라엘입니다. なので国が滅んで2000年間国がないままさまよっていた国がイスラエルです。 예수님 계시면 예수님 쪽으로 줄을 서면 좋은데 지금 설 수가 없으니까 줄을 어떻게 섭니까? 예수님이 나에게 뭘 원하실까? 그게 예수님에게 줄을 서는 겁니다. イエス様が目に今見えるんであればイエス様の列に立てばいいんですが、いない今はイエス様が願われていることに立てば皆さんその列になります。 제자들이 질문했습니다. 弟子たちが質問をしました。 이스라엘 나라를 회복함이 이때입니까? 라고 질문했어요. 私たちの国を回復される時が今ですか。 주님께서 오직 성령이 너에게 임하시면 너희가 권능받고 땅끝까지 내
정인되라 그랬어요. しかし主は、しかし聖霊があなた方の上に臨まれるときに地の果てにまで証人となると言われました。 지금 제자들이요 예수님과 소통이 안 돼요. 今弟子たちがイエスと疎通できていないわけです。 우리나라를 언제 회복합니까? 私の国がいつ回復されますか？ 우리가 언제 경제가 いつ 회복됩니까? 私の経済が回復されますか？ 우리가 언제 좀 잘 먹고 잘 い 삽니까? つ私たちがうまく食べてうまく生きる時が来ます 지금 か？ 이때입니까? 今それが今ですか？ 꼭 질문이 우리 같은 질문하는 겁니다. 質問がまさしく私たちのような質問です。 내가 언제 돈 법니까? 私はいつお金を稼げるように 내가 なる 언제 でしょう 집 か？ 삽니까? いつ家を買うでしょう 내가 か？ 언제 부자가 됩니까? いつお金持ちになるのでしょ 내가 うか？ 언제 내 문제가 い 해결받겠습니까? つ私の問題が解決されますか？ 우리 같은 질문을 지금도 제자들이 하고 있습니다. 私たちと同じような質問を弟子たちもしました。 주님은 그런 질문에 관심이 없어요. しかし主はそのような質問に関心がありません。 너희들이 성령의 힘을 얻어서 내 정인되라고 あな 말씀합니다. た方が聖霊の力を得て証人となると言われました。 그래서요 하나님의 생각을 많이 하셔야 돼요. なので神の考えを皆さんがたくさん考えなければいけません。 동경 임만을 교회 나오지 마시고 東京インマヌエル教会に来るのではなく、 하나님께서 이 교회에서 나에게 뭘 원하시는가를 생각하시라 이 말. 神がこの教会で一体私に何を願われているのかを考えなければいけません。 여러분과 저는 99% 우상 동네, 귀신 동네, 종교 동네에 살고 있어요. 今私たちは 99% 偶像の文化、悪霊の文化の中で今生きています。 자, 이런 곳에 여러분 일하고 있습니다. そういう中で皆様また働いています。 이유를 아셔야 돼요. その理由を知らなければいけません。 내가 왜 일을 하고 있는가? なぜ私が今この仕事をしているのか。 뭐 하고 있는가? 그건 중요한 게 아니에요. 私が何をしているのかは重要ではありません。 왜 하고 있는가를 깨달으셔야 돼요. なぜしなければいけないのかを悟らなければいけません。 하나님께서 나에게 뭘 원하고 계시느냐? 神が私に何を願われておられるのか。 하나님께서 나에게 뭘 필요로 하고 계시느냐? 神は一体私に何を必要となさるのか。 그게 중요한 겁니다. それが重要なことです。 그래야 하나님하고 맞죠. そうしてこそ神と会うわけです。 교회 오셨는데 하나님 따로 내 따로면요 우리가 얼마나 어렵겠어요. 教会に来ていながらも私と神が別々であるならどれほど苦しいでしょう。 하나님 마음이 내 마음이 돼야 돼요. 神の御心が私の心とならなければ、 내 마음이 하나님 마음하고 같아야 돼요. 私の心が神の御心と同じでなければいけ 그리고 ません。 궁합이 맞는 겁니다. そうしてこそ二人が会うわけです。 여기에 뭔가 사건이 일어나는 겁니다. そしてそこに何かの働きが起こるわけです。 우리나라를 언제 회복합니까? 私の国をいつ回復してください 그건 ますか。 하나님하고 지금 안 맞는 거예요. それが神と今合わないわけで 내가 す。 일본에 살고 있는데 나를 언제 축복해 주십니까? 하나님하고 안 맞을 수 있어요. 今日本で生活している私に神はいつ祝福されますか。それは神様と合わないわけです。 미국 교회가 10,000개가 문 닫았어요. アメリカの教会は1万の教会がもう閉ざしました。 돈이 없어요? お金がなかったからでしょう 교회당이 없어요? か。教会堂がないからでしょうか。 문 닫았어요. しかしもう閉ざしました。 크리스마스 때는 메리 크리스마스인데 요즘 메리 크리스마스 쓸 수도 없어요. クリスマスの日にはメリークリスマスと書いてきましたが、この頃はそれを書くこともできません。 예전에는 메리 크리스마스 세일을 했는데 이제는 크리스마스 세일 그런 단어를 못 써요. 以前はクリスマスセールなどという単語もたくさん貼ってありましたが、この頃はそういう単語も使えません。 요즘 홀리데이 세일, 홀리데이라고 이름을 바꾸는 겁니다. この頃アメリカではホーリーデイというふうに名前を変えます。 그리스도 이름을 빼버려요. キリストの名前を変えてしまいます。 그러니까 하나님하고 안 맞는 겁니다. だから神様と全く合わないわけです。 유럽 교회 8,000교회 문 닫았어요. ヨーロッパの教会も8000の教会がもう閉ざしました。 교인이 안 오니까 信徒が来ないからです。 교회 갈 이유가 없어요. 教会に行く理由がないということで 여러분이 す。 교회에 와야 할 이유를 알아야 이 교회에 오는 겁니다. 皆さんが教会に来るべき理由を知ってこそ教会に来る。 교회 갈 이유가 없으면 집에 잠자는 게 나아요. 教会に来る理由がなければ家で寝た方がマシです。 비도 오는데 今日はまた雨です。 오징어나 구워가지고 イカでも焼いて 텔레비 보면서 씹는 게 훨씬 나아. テレビを見ながらイカを噛んでいた方がよりマシです。 땅콩이나 어디 뭐 사가지고 말이요. 먹으면서 텔레비 보는 게 낫지 비디오 보는 게 ピー 낫지. ナッツを一緒に買って食べながら映画でも見た方がよりマシでしょう。 교회 와도 소용이 없는 거예요. 教会に来ていても意味がないわけです。 그러니까 문 닫아버렸어 교회. だからヨーロッパの教会は全てもう閉ざしています。 한국 교회 500교회 문 닫았어요. 韓国の教会ももはや500教会がもう閉ざしました。 세계 최고의 건물 5개가 한국에 있어요. 世界で最も大きい教会の5つが韓国にあります。 문 닫기 し 시작합니다. かしそれがもう閉ざしています。 왜요?
なぜでしょうか。 교회 가도 소용이 없다는 겁니다. 教会に行ってももう意味がないと。 저는 이해가 됩니다. 私は理解できます。 교회 가도 내 문제가 해결이 안 된다는 겁니다. 教会に行っても私の問題が解決されない。 이해됩니다. 理解できます。 교회 와서 내 답답한 거 있는데 이 답답한 거를 교회에서 가봐야 해결을 못 준다는 겁니다. 教会に行ってもこのもどかしさが解決されないということ。 내 사정이 있는데 私の事情が 말 못할 건데 また口に言えない。 이 비밀을 누구에게 이야기할 수가 없어요. これを誰かに言うこともできません。 좀 답을 얻고 싶은데 そこに答えを得たいですが、 좀 내 마음이 편하고 싶은데 私の心に安らぎを得たいですが、 좀 내가 좀 자유함을 누리고 싶은데 自由を私が味わいたいんですが、 우리 교회 옵니다. そういう気持ちで教会に来ます。 교회 와도 말씀을 들어도 더 답답해요. しかし教会で御言葉を聞いてももどかしいです。 참아라, 我慢しなさい。 인내해라, 耐えなさい。 견디라, 忍耐しなさい。 기도해봐라. 祈ってみなさい。 기도할 수 있는 영적인 존재가 안 祈る 되는데 ことができるまず霊的状態にもなっています。 참을 수가 없는데 我慢できません。 뭔가 문제에 답을 얻을 수가 없단 말이에요. 何か問題に対する答えがないわけです。 교회 와봐야 소용이 없는 だから 거예요. 教会に来てみても意味がないわけです。 천주교 갑니다. 천주교. そしてカトリックに行きます。 가도 아무것도 없어. 行ってみても何もあり 또 ません。 절에 가봅니다. またお寺にも行ってみます。 가봐야 박수만 뭐 손만 아프지. 行っても手を合わせて手が痛いだけ 또 です。 진짜에 가서 흔들어 봅니다. 神社にも行ってまた何かを触ってみます。 누구를 위하여 종을 울리나? 誰のためにその鐘を鳴らしているのか。 자기를 위해서 종을 울리는 게 아니요. 自分のために鳴らしているわけではありません。 갈 데가 없어요. 行くところがありません。 그리고 다시 교회 옵니다. また教会に来ます。 교회 지금 교회 안 다니는 사람 물어보면 교회 다니다가 그만둔 사람 천지요. 教会に通ってない人の中でも教会に通ってた人がたくさんいま 집사 す。 꽉 찼어요. 羊をやってみた人もたくさんいます。 교회 안 나오는 여기 있는 교회에 있는 집사보다 교회 안 나오는 집사가 더 많아요. 実際教会に通っている羊よりも通っていない羊の方が多いで 왜 す。 그래요? なぜでしょうか。 답을 못 얻기 때문에. 答えを得てないから。 교회 와도 소용이 없어요. 教会に来ても意味があります。 헌금해라 그러고 말이에요. 献金しなさいということばかり。 헌금해줘야 기분 좋아하고 말이에요. 献金して気分が良くなって、 어머 돈 빼먹는 데가 교회냐 말이에요. お金を奪っていくところが教会。 말은 안 하지만은 口では言いませんが、 헌금이 종류가 얼마나 그렇게 많은지 献金の種類もものすごくあります。 참고로 절에 가면 더 많아요. 参考的にお寺に行ったらもっと多いです。 헌금할 이유를 모르니까 でも献金する理由を知らない。 이 헌금이 행복이고 기쁨이고 즐거움인데 この献金が喜びであり楽しみであり、 이런 걸 못 깨달으니까 そういうものを悟れないから、 교회 가면 헌금하러 가는 줄 알아요. 教会には献金するために行くと思ってます。 그러니까 교인들이 줄기 시작하는 거예요. だから信徒もどんどん減っていきます。 우리 교회는 이런 교회 되기를 안 되기를 원합니다. 私の教会はそのような教会にならないことを願います。 지금 여러분이 예배 보고 있습니다. 今皆さんは礼拝を捧げています。 찾으셔야 돼요. 見つけなければいけません。 예배 보는 게 아니요. 礼拝を見ているわけではありません。 하나님의 말씀 들으셔야 돼요. 神の御言葉を聞かなければいけません。 예배 보지 말고 하나님과 소통하시기를 礼 바랍니다. 拝を見るのではなくて神様と交わりを持ってください。 내 문제를 해결하려고 몸부림치지 마세요. 私の問題を解決するためにもがかないでください。 여러분의 근심 걱정 하나님이 아십니다. 皆さんの思い煩いすべて主がご存知です。 여러분의 사건 괴로움을 하나님이 아십니다. 皆さんの事件や苦しみをすべて神がご存知です。 내 속에 계시니까. 私の中におられるからです。 여러분이 말을 안 해도 하나님을 아십니다. 皆さんは口で言わなくても知っておられます。 이스라엘 나라를 회복할 때가 이때입니까? 라고 제자들이 틀린 질문을 하잖아요. イスラエルの国が回復されるのが今ですかと間違った質問をします。 하나님은 그걸 원하는 게 아니에요. 神はそれを願われているわけではありません。 여러분 지금 예배를 보고 있습니다. 今皆さんは礼拝を捧げています。 하나님이 원하는 걸 뭔가를 찾으셔야 돼요. 神が何を願われているのかを見つけなければいけません。 다윗은 직업이 왕입니다. ダビデは職業が王でした。 왕이 직업이 아니라 왕은 부업입니다. しかし王は副的な職業、副業でした。 다윗의 주업은 세계복음화입니다. ダビデの主な職業は世界福音家です。 요셉의 직업은 총리입니다. ヨセフの職業は総理でした。 그건 부업입니다. しかしそれは副業でした。 요셉의 주업은 전 세계에 쌀을 팔면서 그리스도를 말하는 겁니다. ヨセフの誠の職業は米を売りながらも全世界に福音を伝えることです。 여러분의 직업은 부업입니다. 皆さんの職業は副業です。 여러분의 주업은 그리스도를 전하는 겁니다. 皆さんの誠の職業はキリストを伝えることです。 찾아야 돼요. 見つけなければいけません。 이런 걸 못 찾고 이런 게 말씀과 소통이 안 되면요. 교회를 1년 내도록 10년, 20년 야우도 하나님의 역사는 여러분에게 없다고 생각합니다. そういう御言葉をそういう部分を探せなければ1年10年通っても神の働きが皆さんに起こりません。 하나님이 여러분을 다른 곳에 보내지 않고요.
남은 자로 남겨놓았습니다. 神は皆さんを他の場所に送らずに残ったものとして残されました。 나무가 다 잘려도 그루터기는 남아 있어요. 木がすべて切り倒されても切り株は残っています。 그루터기는 가져갈 수가 없어요. 切り株は奪うこともできますよ。 여러분을 하나님의 계획 때문에 하나님의 뜻 때문에 여러분을 그루터기로 지금 남겨놓았어요. 神様は同じように神の計画を成し遂げるために皆さんを切り株として残しておかれたと書いてあり 우상에게 ます。 안 보내고 偶像に送らずに、 미신에게 안 보내고 迷信の前に送ら 절에 ずに、 안 보내고 お寺に送らずに、 종교에게 안 보내고 宗教に送らずに、 복음 있는 교회에 남겨놓았어요. 皆さんを福音のある教会に残しておきました。 그래서 여러분은 남은 자입니다. だから皆さんは残ったものです 나는 그리스도인이요. 맞아요. 私はクリスチャンです。そうで 그러나 す。 여러분은 남은 し 자입니다. かし皆さんは残ったものです。 일본 땅에 남은 자입니다. この日本の地で残ったものです。 집사님이 아닙니다. 일본 땅에 남은 자입니다. 羊ではなくこの日本で残ったものです。 장로 권사가 아닙니다. 일본 땅에 남은 자 長老監 그루터기입니다. 視以前皆さんは日本に残っている切り株です。 그래서 여러분이 복음의 흐름 속에 반드시요 여러분이요 흐름 속에서 찾아내야 되는 だか 거예요. ら皆さんは必ず福音の流れの中で見つけるべきものを見つけなければいけません。 우리가 이런 소리 하면요 남들은 웃을지 모릅니다. 일본 땅을 살릴 수 있는 것은 여러분밖에 없어요. 他の人は笑うかもしれませんが、この日本を生かすことができるのは皆さんしかいません。 여러분 교회 여러분 직장에 남은 자 없어요. 皆さんの職場に残ったものはいません。 있어요? いますか？ 여러분 일터에 남은 자 없어요. 皆さんの働き場に残ったものとはいません。 오직 여러분밖에 없어요. ただ皆さんしかいません。 이거는 거짓말 하는 게 아니잖아요. これは嘘でもありません。 우리를 남겨놓았어요 거기에. 神は私を残しておきました。 일본 땅에 복음 들어온 적이 없어요. 日本には福音が入ってきたこともあります。 하나님이 일본 땅에 이 복음의 교회를 남겨놓았어요. 神はしかしこの福音の教会を日本に残しておきま 이건 した。 사실이잖아요. それが事実です。 일본 땅에 복음이 없으니까 우상에 파묻혀 있잖아요 교회가. 日本に福音がないゆえに偶像に覆われています。 50년 60년도 30명 넘어가지를 못해요. 50年、60年教会をやっても2、30人を超えられません。 전도 못합니다. 伝道もできません。 못하는 게 할 수가 없지. できないわけです。 그리스도가 없는데 キリストがないから。 그리스도를 모르는데 キリストを知らないから。 교회를 데리고 올 수는 있어요. 教会に連れてくることはできます。 그러나 그리스도를 증거할 수는 없는 거예요. しかしキリストを伝えることはできないわけです。 그러니까 교회가 일본에 다 우상에게 잡혀 있는 だから 겁니다. 日本でも教会が全て偶像文化にとらわれているわけです。 여러분은 남은 자입니다. 皆さんはその中で残ったものです。 나는 남은 자다. 私は残ったものだ。 나는 남은 자요. 私は残ったものです。 그래서 여러분이 흐름을 잘 타셔야 돼요. だから皆さんがその流れに乗らなければいけません。 하나님은 아브라함을 갈대우르에서 건져냈습니다. 神様はアブラハムをガルテアウルから引っ張り出しました。 갈대아 사람 살리라고. ガルテア人を生かすために 남은 자요. 残ったものです。 하나님이 교회에서 사무엘이 교회에 시험 들 수 있습니다. 神様は教会の中で試みに合うかもしれないサムエルを召されました。 사무엘은 교회에서 시험 안 들어요. しかしサムエルは試みに合いませんでした。 남은 자기 때문에 그래요. 残ったものであるからです。 남은 자는 사람에게 시험 들 이유가 없어요. 残ったものは人に試みを得る必要がありません。 엘리야는 좋은 것 편한 걸 찾은 게 아닙니다. エリシャは自分に楽なものを探したわけではありません。 중요한 걸 찾은 겁니다. 重要なものを発見し、 나에게 갑질의 영감을 주옵소서. 私にあなたと2つの分け前の 내가 霊感 복음 を 운동해야 되겠습니다. 私に福音運動が必要です。 엘리사는 그 흐름 속에 있는 겁니다. エリシャはその流れにいたわけです。 마가다락방 교회가 남은 자 속에 있는 겁니다. マルコの屋上の魔の教会がその残った者たちの中にいたわけです。 예수님을 이단이라 그럽니다. イエスを異端と言います。 이단의 개수라고 그럽니다. 異端の頭だとも言います。 그들의 미래가 불투명합니다. だから彼らの未来はもう不安ばかりです。 상관없어요. しかし大丈夫です。 그들은 복음의 남은 자 속에 들어갔습니다. 彼らは福音の残った者の列に立ちました。 바울은 부자입니다. パウロはお金持ちです。 공부를 많이 했습니다. またたくさんの学びがありました。 로마의 시민권을 가진 자입니다. ローマの市民権を当時持っていました。 그런데 복음의 흐름 속에 남은 자가 되기 위해서요. 그걸 배설물로 여겼습니다. しかしこの残った者としての流れに入るために全てを散りあくたとします。 우리가 그렇게 잡고 원하는 배설물, 똥 같은 걸 바울은 버렸다 그 말이에요. 私たちがそれほど握りたいと思っているそのものをパウロは散りあくたとして捨てました。 우리는 냄새 나는 걸 원하고 계시잖아요. 私たちはそのような匂いがするものを今も 우리는 願ってい 세상 ま 걸 す。 원하고 있습니다. この世のものを願っています。 복음을 하는 바울은 그걸 버렸어요. しかし福音を育ったパウロはそれを捨てました。 왜요? なぜでしょうか。 더 가치 있는 걸 발견했기 より 때문에. 価値あるものを発見したからです。
흐름 속에 뛰어 들어가야 돼요. その流れの中に入っていかなければいけません。 누디와 야손. ユデヤとヤソンです。 복음 운동 때문에 자기 집 내놓았어요. 福音運動のために自分の家まで 우리 집에 와서 말씀 운동하세요. 私の家で福音を伝えて 여기서 ください。 복음 こ 운동하세요. こで福音運動をしてください。 자기 집 내놓았어요. 自分の家までも出します。 지난주에 한국 가니까 목사님이 저한테 이야기를 해요. 先週韓国に行ったらある牧師が私にこのようなことを言いました。 어느 장로님이 집이 두 채인데 한 채 팔아가지고 교회에 헌금했기 때문에 교회를 이전하게 됐다고 이야기해요. ある長老が持っていた家2つの中で1つを売ってその献金で教会を移転するようになりましたと言いました。 집을 아무나 팝니까? 家を誰でも売れるでしょうか。 집이 10채 있어도 팔 수가 없어요. 家が10個あったとしても売れない人は売れません。 교회가 이전해야 되는데 이사해야 되는데 돈이 없으니까 이 장로님이 집을 팔아서 그 돈으로 교회를 이전했다. 教会が引っ越さなければいけない状況の中で長老が一つの家を売ってそのお金で教会を引っ越したわけです。 아무나 할 수 없는 거예요. 誰にでもできることではありません。 장로님은 내가 뭘 해야 할 것인가를 교회에서 찾아낸 거예요. その長老は私が何をすべきなのかを見つけたわけです。 말이 소용 없어요. 口ではありません。 기도가 소용 없는 겁니다. 祈りでもありません。 믿음은 행동인 겁니다. 信仰は行いです。 흐름 속에 들어가는 その 겁니다. 流れの中に入っていくわけで 내가 す。 들어갈 것이다가 아니에요. 私が入っていくではありません。 브리스클라 아굴라 プリスキラ・アクラです。 사업해가지고 돈 벌어 성교비로 다 갖다 주었어요. 事業をしてお金を稼いで宣教費として使います。 그런데 하나님은 최고로 축복했습니다. 神様は最高に彼らを祝福しました。 주는 자가 복이 있는 겁니다. 与える者に幸いがあると言います。 우리에게는 지금 생소한 말씀이죠. 私たちには少し大まかな話 아니 ですが、 주는 자가 무슨 복이 있냐 이 말이. いや与える者に本当に幸いがあるのか。 그게 우리의 계산 방법입니다. それが私たちの計算の方法。 남은 자의 계산 방법은 달라요. 残った者の計算の方法は違いま 돈 す。 벌어 바울에게 다 주었어요. お金を稼いで全てパウロに用います。 마틴 루터 マルティン・ルターです。 로마 카톨릭을 대항하여 생명 걸고 도전합니다. ローマカトリックに対抗して命を懸けて挑戦します。 의인은 믿음으로 살 것이다. 義人は信仰によって生きる。 복음 속으로 들어가는 겁니다. 福音の中に入っていくわけです。 이런 자들에게 하나님은요 역사하기 시작하는 거예요. そのような人々に神は見働きを始められます。 여러분 복음을 잡았더라면 이제 복음 속으로 남은 자 속으로 여러분이 들어가시길 바랍니다. 皆さんが福音を握っているんであれば残ったものの中に入ってください。 말로 하지 마시길 바랍니다. 口だけでは違います。 삶 속의 행동 속으로 들어가시길 暮 바랍니다. らしの中で皆さんの行いにそれを表してください。 인생에 전환점이 와야 돼요. 人生に転換点が来なければいけません。 여러분 인생 전환점을 만드셔야 돼요. 人生の転換点を作らなければいけません。 자 이렇게 복음의 흐름 속에 있을 때 남은 자에게 하나님 주님께서는 미션을 준 거예요. そのような残った者たちの中に神はミッションを与えられます。 하나님의 미션을 누구에게 주었습니까? 神のミッションを誰に与えますか？ 이렇게 남은 자에게 주신 겁니다. 残った者たちに神のミッションを与えたわ 그 けです。 미션이 예수가 그리스도인 そ 겁니다. のミッションがイエスがキリストであ 자 るという。 미션 잡으셔야 돼요 이제. ミッションを握らなければいけません。 여러분이 정말로 복음의 흐름 속에 들어오셨습니까? 皆さんが本当に福音の流れに入ってきました。 주님이 미션 주셨습니다. 主がミッションを与えられました。 모든 문제를 내가 해결했다. すべての問題を私が解決した。 너에게는 문제가 없다. あなたには問題がない。 이게 미션이요. それがミッションです。 제자들에게 주었다니까요. 弟子たちに与えたわけです。 갈보리산 미션을 줬잖아요. カルバリの山のミッションを与え、 모든 걸 다 끝냈다. すべてを終わらせた。 그러니까 문제될 것이 없다. 이 だ 말. から何も問題になることはない。 그러면서 미션을 하나님 나라의 일의 미션을 주은 そ 겁니다. して神の国のことというミッションを与えました。 하나님 나라의 일을 주셨다니까요. 神の国のことを与えました。 이제 일을 하라 이 말이에요. そのことを成し遂げなさい。 베드로야 너에게 준 일이 있다 이 말이에요. ペテロ、あなたにも与えたことがある。 안드레야 너에게 준 일이 있다 이 말이에요. アンドレにも与えた、 야고보야 너에게 준 일이 있다 이 ヤ 말이에요. コボにも与えたことがある。 요한아 너에게 준 일이 있다 이 ヨ 말이에요. ハネにも与えたことがある。 그게 각자의 それ 미션이야. が各自のミッションです。 교회 와서 여러분이 주신 각자의 미션을 잡으셔야 돼요. 教会に来て各自に与えられたミッションを握らなければいけません。 하나님께서 나에게 주신 미션이 뭐냐? 神が私にくださったミッションとは何なのか。 이걸 안 찾고 예배만 보도요. 그냥 우리는 부처가 아니요. それを見つけずにただじっと座っている私たちは仏ではありません。 우리는 중이 아닙니다. 私たちはお坊さんでもあり 우리는 ません。 그리스도인인 겁니다. 私たちはクリスチャンです。 하나님 나라의 일의 미션을 줬다니까요. 神の国のことをミッションとして与えられました。 저는요 장로님 당신 장로님 이렇게 하세요.
あなた長老をこのようにしてください。 안수 집사님 불러 당신은 이렇게 하세요. 安守室であるあなたはこのようにしてください。 권사님 불러 권사님 이렇게 하세요. 監視はこのようにしてください。 이렇게 미션 주는 게 정상이에요. そのようにミッションを与えるのが私は正しいと思っています。 적은 일이든지 큰 일이든지 大きいことであっても小さなことであっても 당신은 이거 하세요. 교회를 あな 위해서. たは教会のためにこれをしてください。 저는 이런 미션을 주고 싶어요. 私はそのようなミッションを与えたい 지금 です。 소통이 안 되니까 しかし今そのような交わりができ 제 ない。 말이 이 사람에게 지금까지 너무나 무거울 수 있으니까 私のそのようなミッションがその人には重荷になるかもしれないので、 주님은 제자들에게 하나님 나라의 일을 주었어요. 主は弟子たちに神の国のことを与えました。 베드로 너는 이렇게 해. ペテロあなたはこのようにしな 안드레 さい。 너는 이렇게 해. アンドレあなたはこのようにしなさい。 각 개인에게 미션 주신 겁니다. 各個人にミッションを与えたわけです。 그리고 미션을 준데 성령 충만 받으라. そしてミッションを受けて聖霊の満たしを受けなさい。 그리고 정인데 そして証人になりなさい。 세계복음화에 世界福音可能です。 교회에 와서 우리 뭐 교회 내가 누굽니다. 폼 낼 필요 없어요. 私が教会で誰々です。そのようなことを言う必要もありません。 하나님 여러분의 세계의 정인으로 삼으신 겁니다. 皆さんがこの全世界の証人として神は用いられ 자, 하나님의 미션을 받은 제자들이 미션을 받았는데 그 다음에 어떻게 합니까? 神のミッションを受けた弟子たちがどのようにしますか？ 결단하는 거예요. 決断するわけです。 자, 오늘 설교 메시지가 설교 말씀이 어려운 게 없습니다. 今日説教のメッセージに難しいことはありません。 우리는 말씀의 복음의 흐름 속에 하나님께서 이 남은 자 속에 집어넣었습니다. 私たちはこの福音の流れの中に残ったものとして主が置かれました。 이 자들에게 하나님 미션을 주셨습니다. そのような者たちに神はミッションを与 이 えます。 미션을 잡은 자는 하나님 앞에 결단합니다. そのミッションを受けた者は神の前で決断します。 어떤 결단을 합니까? どのような決断でしょうか？ 모든 문제에 답이 있다. すべての問題に答えがある。 어떤 문제도 문제가 아니다. どんな問題も問題ではない。 나에게 답이 있기 때문에 私に答えがあるから 결단했어요. 決断したわけです。 흔들리지 않아야 된다 이 말이에요. 揺れ動いてはいけないということ 자, です。 여러분과 제가 결단하셔야 돼요. 皆さんと私も決断しなければいけません。 미션 잡으시니까 미션에 결단해야지. ミッションを握ったからミッションに決断をしなければいけません。 답이 없으면은 문제 있는데 답이 있다 이 말이에요. 問題がありますが、しかしそこに答えがあるわけです。 결단하세요. 決断してください。 이것이 모자랍니다. 이게 없습니다. 어떻게 합니까? 그거는 지 생각, 자기 계산이지. これが足りません、これがありません、それは自分の計算です。 남은 자 속에 들어가는 사람들은요, 그런 걸 생각할 이유가 없어요. 残った者の列に立った者はそういうことを考える必要がありません。 내 생명이 어떻게 됩니까? 私の命が 내 どうなり 가정이 ます 어떻게 됩니까? 私の家庭がどう 내가 なります 뭘 먹고 삽니까? 私が何を食べていきます 내가 か 어떻게 살아가야 됩니까? 私がどのように生きていかなければいけない 이런 んです 거는 か 질문의 가치가 안 된 겁니다. それは質問のもう価値にならないわけです。 주님은 거기에 답을 주신 적이 없어요. 主はそのような質問に答えを与えた理由があります 자, 여러분이 결단하는 사람은요, 복음의 결단을 내리셔야 돼요. 決断をする人は福音に決断を下ろさなければいけません。 아무 문제가 없다 이 말이에요. 何も問題がないということです。 답이 있으니까. 答えがあるからです。 교인들이 메시지를 많이 들어도 하는 대화 보면 굉장하게 복음이 없어요. 信徒がたくさんメッセージを聞いても会話を聞いてみると全くそこには福音がありません。 굉장히 나 중심적이에요. ものすごい自分中心的です。 굉장히 세상 중심적이에요. またものすごく予的であります。 거기에다 하나님 말씀을 거기에 끌고 와서 평가하는 겁니다. そこに神の御言葉を引っ張ってきてまた評価をします。 우리가 하나님 문제 속에 하나님 말씀 속에 들어가 버려야 되는데 私が神の御言葉の中に入っていかなければいけないので 하나님 말씀을요 내 생각과 내 형편에 가지고 와서 거기에 저울질하는 겁니다. 神の御言葉を私の状況や環境に持ってきて用いているわけで 그러니까 す。 풀리지가 않는 거예요. だから何も解かれません。 결단할 수가 없는 겁니다. 決断もできないわけです。 미션을 받을 수가 없는 겁니다. ミッションを受けることすらできません。 하나님이요 하나님의 언약에 내 속에 들어오세요. 神の契約が私の中に入ってきてください。 내가 보고 평가해보고 계산해보고 되면 오케이 하고 안 되면 안 됩니다. 그 속에 하나님 말씀을 집어넣어 버린다고요. 私のがそれを見て私が判断してできるんであれば私が OK しますというふうに自分の考えに契約を持ってくる。 남은 자는 그런 삶이 아니에요. 残ったものとはそういう暮らし方では 이미 모든 문제 다 끝났다고 그랬어요. すでに全ての問題が終わったと言われます。 그들은 결단했습니다. 彼らは決断しました。 그래 나에게는 문제가 없다. そうだ、私には問題がない。 나는 답을 가지고 있다. 私は答えを持っている。 그리고 그들의 소속이 뭐냐? 복음의 소속으로 들어가 버렸어요. 彼らの所属を福音の中に置きました。 여러분 소속에 따라서 미래가 결정됩니다. 自分がどこに所属されているかによって未来が決定する。 여러분 자기 소속에 있어요?
自分の所属になっていま 여러분 すか 미래가 불안할 겁니다. 皆さんの未来は不安であるはずです 여러분이 어떤 종교에 소속되어 있습니까? 皆さんが宗教として所属しています 많은 か 갈등 올 겁니다. 多分多くの葛藤があるはずで 그러나 남은 자는 결단했어요. すしかし残ったものというのを決断 내 소속은 그리스도 안에 있다. 私の所属はキリストにあった 내 소속은 복음 안에 있다. 私の所属はキリストの 내 中 소속은 모든 문제 해결자 그 안에 내가 있다. 私が所属しているのは全ての問題の解決者の中だ 소속이 어디 있냐에 따라서 미래가 결정되는 겁니다. 所属がどこになっているかによって未来が決定されます 바리새파 소속이 아니요. パリサイ人の派ではありません 예수님의 소속이요. イエスに所属しているのです 언약의 소속이요. 契約に所属している 그래야 미래가 결정되는 そ 겁니다. うしてこそ未来が決定されます 동령 아카본의 교회 소속하지 마세요. 東京インマヌエル教会の所属ではありません 여기 오셨습니까? 皆さんがここに来ていますか 여기 오셔 또 소속을 옮기시길 바랍니다. 皆さんがここにいても皆さんの所属を変えてください 여러분 그리스도 말씀 속으로 들어가시기 바랍니다. 皆さんがキリストの御言葉の中に入ってください 복음 속으로 소속하시길 바랍니다. 福音の所属になってください 거기에 결정하셔야 돼요. そこに決断を下ろさなければいけま 나는 せん 예수께 속했다. 私はイエスに属している 나는 그리스도파다. 私はキリストの 나는 派 언약 속에 속해 있다. 契約の中に属している 그리고 오로지 기도하기로 결단한 거예요. そしてオロジが兄語もっぱら祈りに専念したわけです 그게 기도요. それが祈りです 기도를 한다고 기도가 아니에요. 祈りをしたということで祈りではありません 결단하는 사람과 기도와 결단이 없는 사람의 기도는 차원이 다른 겁니다. 決断がある人の祈りと決断がない人の祈りは全く違うわけです 문제 있으니까 기도하죠. 問題があるから祈りますか 아프니까 기도하죠. 痛いから祈りますか 어려움이 오니까 기도하죠. 苦しみが来たから祈りますか 돈이 없으니까 기도하죠. お金がないから祈りますか 정신병이 있으니까 기도하죠. 精神的な問題があるから祈りますか 할 수밖에 없지. やるしかありません 그것도 기도는 기도요. それも祈りです 그러나 정말 기도는 그게 아니에요. しかし本当の祈りはそうではありません 내가 어디 속해 있냐 이 말이에요. 私がどこに属しているのか 아파도 가난해도 문제가 있어도 지금 죽을 일이 생겨도 나는 소속이 그리스도 안에 있다 이 病 말이에요. んでいても貧しくても死ぬ問題があったとしても私が属しているのはキリストにあるということです 이런 사람의 기도는 내용이 다른 そ 겁니다. のような人の祈りは内容が違うわけです 고쳐달라 주세요 해 도와달라 뭐 구다사이 그런 기도가 아니요. ください直してくださいそういう祈りではありません 주여 나를 쓰시옵소서. 主よ私を用いてください 내가 이런 환경에서 주님께 할 것이 뭡니까? 私がこういう環境で主にできることは何ですか 주님이 나에게 원하시는 것이 뭡니까? 主が私に願われていることは何ですか 하나님의 언약을 붙들고 기도하는 겁니다. 神の契約を握って祈るわけです 기도는 그게 기도요. 祈りはそれが祈りです 딱 결단하는 겁니다. 오직 기도하겠다. 決断するわけですただ祈りしかない 언약 잡고 契約を握って 하나님이 원하는 기도, 神が願われる祈り 하나님이 원하시는 기도, 神が願っておられる祈り 그게 남은 자의 기도요. それが残ったものの祈りです 이렇게 결단할 때 하나님이요 그들에게 능력을 주시는 겁니다. そのように決断するときに神は彼らに能力を与えられます 오순절 날이 임하는 겁니다. 五巡節の日になるわけです 위에서 힘을 내리는 이 오순절 능력이 우리가 다 받으면 좋겠죠. 上から与えられるこの五巡節の力をここにいる皆さんが全て受け取れるなら本当に幸いでしょう 사도행전 2장은 다 받았어요. 使徒の2章はみんなが受け取りました 뜻이 하나요. なぜならみんなの心が一つだからです 마음이하나입니다 心が一つでした 기도 제목이 하나요. 祈りの題目が一つでした 그들의 기도 제목은 오직 하나입니다. 彼らの祈りの題目はただ一つでした 나에게 성령 충만 주셔서 私に聖霊の満たしをください 복음의 증인되게 하소서. 福音の証人となります 기도 제목이 하나니까 하나. 祈りの題目が一つでした 다른 기도가 없어요. 他の祈りがありません 주님이 원하는 기도를 한 겁니다. 主が願われていた祈りをした 주님이 원하는 기도 말씀 붙들고 기도한 겁니다. 主が願われる祈り御言葉を握って祈ったわけです 오순절 날이 임해버렸어요. 五巡節の日になりました 바람 같은 불 같은 역사가 風のような炎のような見業が起きます 아무도 이길 수 없는 하나님의 능력이 誰も勝てない神の能力です 그들에게 임했습니다. 彼らに望まれました 자, 이게 남은 자의 내용입니다. それが残ったものの内容です 우리가요 뭐 지식 뭐 단어 가지고 쓴다 그래서 기도한다 해서 그게 내게 되는 게 아니요. 何か単語をよく用いたからそれで祈ったから私のものになるわけではありません 지금 남은 자가 어떤 자가 남은 자입니까? どのようなものが残ったものですか 복음의 흐름 속에서 福音の流れの中 하나님 미션을 잡았습니다. 神のミッションを握りました 결단합니다. 決断し 거기에 ます 하나님 능력이 임했습니다. そこに神の能力が望みました 이럴 때 하나님께서 남은 자에게 눈에 보이는 응답을 주시는 거예요. その時に残った者たちに目に見える答えを与えられます 그게
경제입니다. それが経済であります。 빛의 경제예요. 光の経済です。 여러분 경제 회복돼야 돼요. 皆さんも経済の回復が必要です。 가난은 하나님의 것이 아닙니다. 貧しさは神のものではありません。 성경에 가난한 사람 없어요. 聖書に貧しい人はいません。 아브라함 노아부터 전부 다 경제적으로 강하고 부자입니다. アブラハムから始まって全ての人々が経済的に豊かでした。 한 사람도 가난한 자가 없어요. 一人も貧しい人はいませんでした。 이 남은 자에 하나님께 어떤 응답을 주는가? 경제의 축복을 주시는 거예요. 残った者たちには神は経済の祝福を与えられます。 빛의 경제, 光の経済です。 교회 살릴 경제, 教会を生かすことができる経 복음 済、 운동할 수 있는 경제, 福音運動ができる経済、 전도자를 도울 수 있는 경제. 伝道者を助けることができる 그 経済、 힘을 주신 겁니다. その力を与えられます。 아무리 뭐 237 센터 사건해요. 내가 뭐 드릴 게 있어야 드리지. いくら237センターであっても私たちに力がなければできません。 교회가 아무리 어렵고 힘들도 뭐 생각이지. 내가 교회 뭐 드릴 게 없는데 그럼 못 주는 거지. いくら教会が苦しくても私に何もなかったら助けることもできます。 그 전에 내가 뭐가 안 됐다는 겁니다. だとしたらそれ以前私に何が成り立って 내가 ないという 남은 ことでしょう 자인데 か。私が残ったものなのに、 내가 그루터기인데 私は切り株なのに、 내가 결단이 없구나. 私に決断がない。 하나님 미션을 잡지를 못했구나. 神からのミッションを逃げなかっ 먼저 이걸 찾아내셔야 되는 た。 겁니다. まずそれを見つけなければいけません。 하나님께서 전도 선교 경제 주었어요. 神は伝道と宣教の経済を与えます。 나 세상 성공 중심에서 건져내야 돼요. 私、この世、成功中心に陥っている人々を救わなければいけません。 이러면 사람들 망하기 전에 건져내야 돼요. 人々が滅びる前に救わなければいけません。 우상 미신 점수라는 사람 돈 많아요. 偶像や迷信、占う人々は豊かです。 100% 망합니다. しかし 100% 滅びます。 100% 재앙 조져 들어옵니다. 100%災いと呪いに遭います。 귀신 섬기는데 어떻게 귀신이 좋은 걸 줘요? 悪霊を使えている者に悪霊が良いものを与え 돈을 るでしょう。 버는데 정신병 돌아요. お金は稼いでいても精神的に苦しい 집안에 정신병 문제 환자가 도는 겁니다. 家中精神的な精神病が回ります。 돈은 오는데 お金はあって 자기에게 も 문제, 가정 문제, 경제, 계속 문제 터지는 自 겁니다. 分の問題、家庭の問題は終わりなく続きます。 부자가 자살해요. だからお金持ちが自殺します。 자살하는 영적 문제는 돈하고는 상관이 없어요. 霊的問題はお金とは関係があります。 우상 미신 점수라는 사람 돈 많아요. 偶像や迷信、占いをしている人々はお金もたくさんあります。 망하기 전에 건져내야 돼. 滅びる前に救わなければいけません。 망하기 전에. 滅びる前にです。 좀 더 심각하게 말하면 돈을 절에 갖다 주기 전에 건져내야 돼. 少しこういう話し方をしてみると、そのお金をすべてお寺に出す前に救わなければいけません。 사돈에게 다 줘버리잖아요. サタンにすべてを使ってしまいます。 생명운동하는 교회 갖다 줘야지. 命運動をしているその教会に使うのではなく、 렘넌트 경제. レムナント経済です。 렘넌트 살려야 되죠. レムナントたちを生かさなければいけません。 훈련시켜야 됩니다. 訓練が必要です。 기도를 이런 기도하세요. 祈りをそういう祈りをしてく 동명민의 ださい。 렘넌트를 세우게 하옵소서. 東京で本当にレムナントたちを生かす教会が建てられますよ。 여러분 보고 세우라고 하는 게 아닙니다. 皆さんが建てろという意味ではありません。 기도를 하라고 말입니다. 祈ろうということです。 렘넌트 알루티를 세워가지고 일본의 동경 렘넌트 알루티를 세워서 여기에서 아이들 교육하게 하소서. レムナントのための東京 RTC が建てられ、本当に子供たちが育成できます。 여기서 훈련장 되게 こ 하시고. こが訓練場となり、 왜요? なぜでしょうか。 언약의 바톤을 넘겨줘야 될까? 契約のバトンをつなげなければいけません。 복음이 우리 세대에 끊어지면 안 되잖아요. 福音がこの世代で断ち切られてはいけません。 자, 우리가 했던 복음운동 너가 해라고 줘야 될 거 아니에요. 私たちがしてきた福音運動をあなたもしなさいと伝えなければいけません。 너희들 일본 살리려고 그래야 될 거 あ 아니에요. なた方が日本を生かさなければいけないと伝えなければいけない。 이게 하나님이 원하는 겁니다. それが神様が願われていることです。 결론 맺습니다. 結論です。 당연한 곳에 있으세요. 当然なところに皆さんがいてください。 당연히 할 걸 하라 이 말이에요. 当然にしなければいけないことをしてください。 쓸데없는 거 하지 말고 くだらないことはしなくても結構です。 필요한 것을 하세요. 皆さんに本当に必要なことをしてください。 절대적인 걸 하세요. 皆さんに絶対的なことをしてください。 우리는 일본 땅에 살고 있습니다. 私たちは日本で生きています。 여기에 우리가 남은 자로 불렀습니다. この場に神は私たちを残ったものとして召されました。 세상에 속지 말고 この世に騙されず、 문화에 속지 말고 文化に騙されずに、 남은 자의 삶을 살아가기를 주 예수 이름으로 축복합니다. 残ったものとしての生活になることを主の皆で祝福します。 옆 사람 인사합시다. 隣の人と挨拶しましょう。 당신은 일본 땅에 남은 자입니다. あなたは日本で残ったものです。 아나타나 일본에 놓고 뭐 남은 자입니다. 딱 가지고
오늘도 세상을 나가 한 주간 사세요. その秘密を皆さんがしっかり握って1週間を暮らしてください。 여러분 변화 올 겁니다. 皆さんが変わるはずです。お祈 기도하겠습니다. りします。 하나님 감사합니다. 神様感謝します。 말씀과 저희들이 소통되기를 원합니다. 御言葉と私が疎通することを願います。 말씀을 듣고 깨달으며 행동하며 움직이기를 원합니다. 御言葉を聞いて悟り、そして行うことを願います。 하나님께서 나에게 원하시는 것을 하게 하옵시고 神が私に願われていることが私ができて、 남은 자의 결단이 날마다 있게 하옵소서. 残った者としての決断が毎日ありますように。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.